ハレルヤ。今日もそれぞれの場所で礼拝を捧げている皆さんを主の皆によって歓迎します。今日は復活の喜びを持って一緒に賛美しましょう。すべての人はすべての人は見る偉大な光、暗闇よ暗闇を照らす誠の光、失望はない失望はない、主に頼る者、イエス・キリストは生きている。死を打ち破りよみがえられた、手の鎖解き放つ主イエスの名を呼ぶ者は皆救われる。アメン。救われる、救われる。ハレルヤ。もう一度賛美しましょう。すべての人は暗闇を照らす、暗闇を照誠の光、誠の光、失望はない失望はない、主に頼る者、イエス・キリストは生きてアメン。死を打ち破りよみがえられた、すべての鎖解き放つ主イエスの名を呼ぶ者は皆救われる。アメン。救われる、救われる。イエスは主、イエスは主、イエスは主、救いぬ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 。死アメン。死を打ち破りよみがえられた、すべての鎖解き放つ主イエスの名を呼ぶ者は皆救われる。死を打ち破りよみがえられた、す
れました。ハレルヤ、僕は救われた。大きな声で賛美しましょう。僕の罪のために十字架にかかってイエス様は血を流し命を捨てられた。イエス様信じます。イエス様信じます。罪から離
り下り取られた十字架により命あがないよみがえられた。恵み深き愛する天の父なる神様、皆を褒めたたえ賛美します。 은혜가 풍성하신 하나님 아버지 주의 이름을 높이며 찬양합니다. 御子十字架の血潮により私たちの悪と罪をあがなわれ、復活により希望と永遠の命を与えてくださった恵みに感謝します。 예수님의 십자가의 보혈로 우리들의 죄악을 속죄하시고 부활하셔서 소망과 영원한 생명을 주신 은혜를 감사합니다. すべてを新しくされた清さ、御恵みをいつも忘れることがないように私たちの心に植え付けてください。 모든 것을 새롭게 하신 거룩함과 은혜를 항상 잊어버리지 않도록 우리의 마음에 심어 주시옵소서. 神様、コロナウイルスによる自粛期間で教会の礼拝堂で共に礼拝を捧げることはできませんが、 하나님, 코로나 바이러스로 인한 자숙 기간으로 교회 예배당에서 함께 예배드리지 못하지만 共同体のお一人お一人がご家庭で御子イエス・キリストの復活に心を尽くし、主を愛する心と感謝と喜びを持って捧げる礼拝をお受け取りください。 공동체의 한 사람 한 사람이 각 가정에서 예수 그리스도의 부활을 위해 마음을 다해 주를 사랑하는 마음과 감사와 기쁨을 가지고 드리는 예배를 받아 주옵소서. 患難は祝福の前兆であり、患難が忍耐を生み出し、忍耐が練られ品性に、品性が練られ希望になると信じます。 환난은 축복의 전조이며 환난은 인내를, 인내는 연단을, 연단은 소망을 이루는 것을 믿습니다. 希望を持ってコロナウイルスに打ち勝つことができますように導きください。 소망을 가지고 코로나 바이러스를 이겨낼 수 있도록 인도하여 주옵소서. 命を懸けて人々の命を救うための医師や医療に従事されている多くの兄弟たちも犠牲になっています。 목숨을 걸고 사람들의 생명을 구하기 위해 의사들과 의료에 종사하고 있는 많은 사람들, 형제자매들도 희생이 되고 있습니다. どうか彼らに主の見守りと癒し平安が与えられますように助けてください。また医療が崩壊しないように導きください。 아무쪼록 그들을 주님이 지키시고 치유하시고 평안을 주시옵소서. 또한 의료진이 붕괴되지 않도록 도와주시옵소서. 共に手を取り合い、この危機を乗り越える意識と知恵が与えられますように導きください。 함께 손을 잡고 이 위기를 극복할 의식과 지혜를 주시옵소서. 試練とともにそれに耐えられる逃げ道も備えられることを信じます。 시련과 함께 그의 감당할 피할 길도 허락하여 주실 것을 믿습니다. 慈しみ深い神様、共同体と次世代のために祈ります。 자비가 풍성하신 하나님, 공동체와 차세대를 위해서 기도합니다. 私たち共同体が今回の経験を通して一人一人の信仰がさらに強められ、互いに支え励まし施す主の愛と香りの放つ宣教共同体として用いてください。 우리 공동체가 이번의 경험을 통하여 한 사람 한 사람의 믿음이 더욱더 강해지고 서로 격려하고 베푸는 주님의 사랑과 향기를 바라는 선교 공동체로 써주시옵소서. 主から預かる次世代の子どもたちがコロナウイルスにより教会にも来れず外出もできない状況です。 주님이 맡겨주신 차세대의 아이들이 코로나 바이러스로 인해 교회에 오지 못하고 외출도 못하는 상황에 있습니다. ストレスも蓄積して精神的にも不安定な状況に陥らないように共同体が協力してサポートできる知恵が与えられ、 스트레스가 쌓이고 정신적으로 불안정한 상태에 빠지지 않도록 공동체가 협력하여 서포트할 수 있도록 지혜를 주시고 子どもたちの信仰と健康を守ることができますように導きください。 아이들의 믿음과 건강이 지켜질 수 있도록 인도하여 주옵소서. 主を通して共同体が一つとなり共に祈り、さらに神様の御国が広がっていきますように導きください。 주님을 통하여 공동체가 하나가 되어 서로 기도하고 하나님의 나라가 더욱 확장될 수 있도록 今日御言葉を取り継がれる井上先生を聖霊が望まれ満たし導きください。 오늘 말씀을 전해주시는 이노의 목사님에게 성령으로 충만하게 하옵소서. 述べ伝えられる御言葉を通して御子イエス・キリストの罪のあがないと復活と永遠の命と神様の恵みと愛を再確認する時間としてください。 선포되어지는 말씀을 통해서 예수 그리스도의 제 구속과 부활과 영원한 생명과
하나님의 은혜와 사랑을 재확인하는 시간이 되게 하여 주옵소서. 世界で御言葉をのんぺい伝えるすべての宣教師の見守りと癒し平安が与えられますように祈願し、 세계 곳곳에서 말씀을 전하는 모든 선교사님들을 지켜주시고 평안을 주옵소서. 復活を通して死に勝利された愛する主イエス・キリストの皆を通してお祈りいたします。 부활을 통해서 죽음에서 승리하신 사랑하는 주 예수 그리스도의 이름으로 기도드립니다. アーメン。 아멘.オンラインで共に礼拝を捧げている愛する大阪おのり教会キリスト教のお一人お一人を主の愛によって心から祝福し歓迎したいと思います。今この時間お互いに手を差し伸べて神様を賛美しながらお互いを祝福したいと思います。平和、神の平和が平和、神の平和があなたにあるように、平和、神の平和があなたに満ち溢れますように。主の愛で心から祝福いたします。アーメン。教会からのいくつかのお知らせをさせていただきます。新型コロナウイルス感染拡大により緊急事態宣言が発令されました。そのことにより5月6日水曜日までこのようなオンラインによる礼拝を延長することになりました。どうぞ覚えて祈ってくださり、また一日も早くこの感染が収束に至るように続けて祈ってください。蒼天礼拝、手術礼拝もそのまま続けて、録画またライブ中継、ホームページ、YouTube のチャンネルで放送されます。5月17日、大阪市中央公会堂で予定されておりました本教会20周年創立記念礼拝は延期となりました。詳しい日程が決まり次第また追ってご連絡差し上げたいと思います。また引き続き特別に緊急の祈祷課題がある方、また教会の助けが必要な方は教会の方まで、事務所の方まで遠慮なくいつでもご連絡くだされば教会スタッフの方で対応させていただきます。それでは今日も引き続き期待しています次世代から御言葉博士に登場していただきます。皆さん拍手を持って歓迎したいと思います。はい、皆さんこんにちは。御言葉博士です。それでは今日はヨハネの福音書11章25節の御言葉を一緒に覚えていきましょう。画面を見てください。じゃあ最初に読んでみましょうか。いきますよ。3、はい。私はよみがえりです。命です。私を信じる者は死んでも生きるのです。ヨハネ11章25節。アーメン。それでは、文字が赤く変わったところ覚えてください。じゃあ10秒差し上げますので覚えますよ。よーいスタート。はい、じゃあ文字が消えます。読みましょうか。3、はい。私はよみがえりです。命です。私を信じる者は死んでも生きるのです。ヨハネ11章25節。アーメン。はい、じゃあ全部消えますよ。いきます。3、はい。私はよみがえりです。命です。私を信じる者は死んでも生きるのです。ヨハネ11章25節。アーメン。はい、皆さん覚えられましたでしょうか。この御言葉しっかりと覚えてくださいね。では今からは京子先生のお話を聞いてください。御言葉博士でした。
皆さん、私は誰ですか？京子先生。違います。私はマグダラのマリアです。これはですね、3日前に亡くなったイエス様の死んだお体に塗るための香油です。私はイエス様のお墓に行く途中です。この間話したイエス様の十字架の話、なんで私がこれを持ってどんなことがあったのか、この間の絵を見ながら、一緒に、この間のお話も思い出してみたいと思います。さあ、これ見えますか？大きく映してくださいますか？はい。はい。そうです。イエス様は茨の冠をかぶり、鞭打たれ、そして大きな釘で手足を釘付けられて、十字架の上で亡くなりました。その時、私の近くにいた百人隊長がこういうふうに言いました。この方は本当に神の子であった。そしてイエス様が死んだ時、大きな地震があって、その後私たちはイエス様の体を十字架の上からそーっと取り下ろしました。私たちを愛してくださったイエス様のお体はとっても冷たくなって、イエス様は本当に死んでしまいました。そして冷たくなったイエス様の体を白い新しい布にくるんでお墓に入れました。そして私が香油の壺を持ってイエス様のところに行った時です。なんと大きなお墓の前に置いてあった大きな石が取り除かれていました。そして中に天使がいてこんなふうに言いました。あなた方はなぜ生きている方を死人の中に探すのですか？その方はよみがえられました。私はびっくりしました。そして私が泣いていた時です。誰かが私に呼びかけてこう言いました。女の人よ、なぜ泣いているんですか？さあ、この方はどなたですか？そう、イエス様です。みんなが大好きなイエス様です。イエス様がよみがえられて、本当に私の目の前に現れてくださったんです。私が持ってたこの香油は使うことがありませんでした。なぜかっていうと、イエス様がよみがえられていたからです。私はびっくりして弟子たちのところに走って知らせに行きました。主はよみがえられました。イエス様は本当によみがえられました。主はよみがえられました。そのようにして今みんなや私たちにイエス様がよみがえったことが伝わってきたんですね。さあ、みんなもイエス様が本当によみがえったことを知らせる子供になってもらいたいと思います。イエス様は私たちの黒い罪を許すために十字架の上で死なれ、そして私たちに本当に天国があるよ、永遠の命があるんだよっていうことを教えるために本当に復活してくださいました。じゃあ今からマリアの後に続いて言ってみてくださいね。主はよみがえられました。せーの、主はよみがえられました。そしたらそれを聞いた方がまた言ってみましょう。みんなでもう一回、隣の人にみんなで大きい声で3、はい、主はよみがえられました。そうです。本当に主はよみがえってくださったのです。先生は本当に今日は喜びで満ちあふれています。みんなと一緒に教会で礼拝はできませんでしたけれど、みんなのところにイエス様の復活の喜びが届いていることを信じます。
今みんなと一緒に復活したイエス様は一緒にいてくださいます。感謝して最後にお祈りしたいと思います。じゃあマリアのように手をこのように組んで目をつぶってください。最後にアーメンと言って声を合わせてくださいね。愛する天のお父様、イエス様は十字架の死で終わってしまったのではなく、そして3日後に私たちに天国は本当にあるよ、永遠の命があるんだよということを示すために本当によみがえってくださいました。イエス様は本当の神様です。神様、この素晴らしいお知らせを私だけではなくて、私の大事な家族や私の友達、世界中に伝える子供になるように、私たちに復活の力を与えてください。私たちはまだ教会に集まることができませんけれども、復活のイエス様が今私たちと一緒にいてくださることを本当にありがとうございます。復活のイエス様が共にいてくださるので、私たちは喜びに満たされています。これから1週間もみんなの心に感謝と喜びがあふれるように、イエス様いつも一緒にいてください。イエス様ありがとうございます。イエス様のお名前によってお祈りします。アーメン。무덤에서 살아나셨네. 어둠을 이기시고 나와서 성도 함께 이 다스리시네. 사셨네 예수 다시 사셨네. 할렐루야. ハレルヤ、 주님의 이름을 찬양합니다. 主の皆を賛美いたします。 오늘은 부활절입니다. 今日は復活祭です。 오늘은 기쁜 날입니다. 今日は喜びの日です。 옆에 분에게 한번 이렇게 말씀하십시오. お隣の方にこのように話してください。 부활절 축하합니다. イースターおめでとうございます。イースターおめでとうございます。 이 기쁨이 여러분 가운데 있기를 축원합니다. 復活の喜びは皆さんのお一人お一人の上にあることを主の皆によって祝福いたします。 오늘은 제가 통역을 하고 이노ue 목사님께서 말씀해 주시겠습니다. 今日は私が通訳をし、井上先生がメッセージを伝えてくださいます。 이노ue 목사님께서는 16년 전에 오사카 온누리교회에 부임하셨습니다. 井上先生は今から16年前、大阪おぬり教会に初めて赴任されました。 그때 한 살 좀 넘은 아주 예쁘고 착한 따님이 계셨습니다. その当時、1歳と数ヶ月の本当に可愛い娘さんがいらっしゃいました。 그런데 4년 전에 하나님의 부르심을 받고 천국으로 가셨습니다. しかし4年前、その娘は天国に帰ってきました。 목사님 가정은 이 일로 인해서 너무나 어려운 시련을 겪었습니다. 先生家族にとって本当に大きな苦
苦しみの時、試練の時を味わいました。 그러나 이를 통해서 천국을 확신했고 しかしこの出来事を通して天国に対する希望を確信するようになり、 예수님이 주신 영원한 생명에 대해서 더 깊이 아셨다고 들었습니다. イエス・キリストが与えてくださった永遠の命についてもっと深く知ることができるようになったとおっしゃっていました。 그래서 오늘은 목사님께 말씀을 부탁드렸습니다. ですから今日は先生にメッセージをお願いしたんです。 목사님은 아직 그 아픔이 계십니다. 先生はまだその痛みを抱えていらっしゃいます。 그러나 이 아픔을 통해서 그리스도를 증거하기를 원합니다. しかしその痛みを乗り越えてイエス・キリストを述べ伝えていくことを願います。 지금부터 이노해 목사님께서 말씀해 주시겠습니다. 今から井上先生にメッセージを取り付いていただきます。 성경 봉독을 하겠습니다. 聖書朗読をいたします。 고린도후서 4장 16절에서 18절 말씀입니다. 第2コリント4章16節から18節の御言葉です。 먼저 한국어로 읽겠습니다. 韓国語でお読みいたします。 그러므로 우리는 낙심하지 않습니다. 우리의 겉사람은 쇠할지라도 우리의 속사람은 날마다 새로워지고 있습니다. 우리가 잠시 당하는 가벼운 고난은 그것 모두를 능가하고도 남을 영원한 영광을 우리에게 이루어줄 것입니다. 우리가 주목하는 것은 보이는 것들이 아니라 보이지 않는 것들입니다. 보이는 것들은 잠깐이나 보이지 않는 것들은 영원하기 때문입니다. 日本語でお読みいたします。ですから私たちは落胆しません。たとえ私たちの外なる人は衰えても、内なる人は日々新たにされています。私たちの一時の軽い患難は、それとは比べ物にならないほど重い永遠の栄光を私たちにもたらすのです。私たちは見えるものにではなく、見えないものに目を留めます。見えるものは一時的であり、見えないものは永遠に続くからです。イースターおめでとうございます。 부활절을 축하합니다. 今朝はイエス様が復活され、よみがえられたことを記念するイースター礼拝です。 오늘은 예수님이 부활하신 것을 기념하는 예배입니다. この記念すべきイースター礼拝をオンラインで共に捧げている愛する皆さん、お一人お一人の上にも復活の恵みが、復活の主と出会う驚くべき祝福があることを主の皆によって祝福いたします。 온라인을 통해서 예배를 각 가정에서 드리는 여러분에게도 부활의 은혜와 축복이 넘치기를 축원합니다. 私たちはこうして今イースター礼拝を捧げていますが、 우리는 이렇게 부활절 예배를 드리고 있습니다만 私たちはイエス様の死を忍んでイエス様の追悼礼拝を捧げているわけではありません。 우리는 예수님의 죽음을 기념하거나 추도하는 그러한 의미로 드리는 것이 아닙니다. イエス・キリストは十字架の上で死なれましたが、 예수님은 십자가 위에서 죽으셨지만 3日目によみがえられ、 3일 만에 부활하셨고 今も生きておられるお方です。 지금도 살아계신 분이십니다. ですから私たちは今も生きておられる、私たちと共におられるイエス様を見上げて、今ここに礼拝を捧げているんです。 그렇기 때문에 우리는 지금도 살아계신 예수님을 바라보며 우리가 지금 예배드리고 있는 것입니다. そして神様は今を生かされている私たちを主の御前にこのように招いてくださっています。 그리고 지금 우리는 예수님에 의해서 사라져가는 것이고 또 여기에 우리는 초청받은 것입니다. この朝私たちが今というこの厳しい時代にあって、 오늘 아침 우리는 지금이라는 이 엄중한 현실을 우리는 생각합니다. 今を生かされていることを喜び、 그리고 지금 우리가 이렇게 살아있다는 것을 우리는 기뻐해야 합니다. 主に感謝を捧げる私お互いであることを願います。 그리고 주님께 그 감사를 드리는 여러분 되시기를 축원합니다. アーメン。 아멘. すべてのものが不確かな時代を私たちは生きています。 모든 것이 불확실한 시대에 우리는 살고 있습니다. コロナのために先が見えない、この先どうなっていくのかわからないような時代に私たちは生きています。 코로나로 인하여서 앞으로 어떻게 될지 우리는 모르는 그런 시대를 살고 있습니다. しかし確かなことがただ一つだけあります。 그렇지만 확실한 것은 한 가지 있습니다. それは私たちが皆例外なくいつかは必ず死ぬということです。 그것은 우리들은 예외 없이 언젠가 누구나 한 번은 우리는 죽는다는 것입니다. そして命というものはあまりにも儚いものであるということです。 그리고 생명이라는 것은 너무나 허무한 것입니다. 今から4年前になりますけれども、
私の娘がある日突然死ということで、若い娘でしたけれども、当時中学1年生でしたけれども、天に召されていきました。 지금부터 4년 전입니다만 중학교 1학년이었던 저희 딸이 어느 날 갑자기 하나님의 부름을 받았습니다. 娘はその当時その日もいつもと変わらず元気に部活に励んでいました。 저희 딸은 그날도 클럽 활동을 열심히 했습니다. それがある日突然あっけなく死を迎えるということがあるんだということを、私家族は改めてその現実を突きつけられる痛みを経験しました。 그리고 어느 날 하는 사이에 우리 딸이 이 세상을 떠나고 마는 그러한 아픔을 우리 가족은 경험했습니다. そのように仮に若い人であっても高齢者であっても、 우리는 젊은이라 하더라도 아니면 고령자라 하더라도 死の原因は違ったとしても、 죽음의 원인은 다 다를지라도 いつかは例外なく私たちはみんないつかは死を迎えなければならないということです。 우리는 언젠가 누구나 예외 없이 죽음을 맞이해야 하는 존재입니다. 私たちにとって簡単に理解することはできないかもしれません。 우리는 그것을 간단히 이해할 수는 없을지 모르겠습니다. しかしさまざまな形で私たちの命というのは失われていく現実があるのです。 그러나 여러 가지 조건으로 인해서 우리의 모든 생명은 그것을 잃고 말게 되는 것이지요. 聖書にこのような御言葉があります。 성경에는 이런 말씀이 있습니다. イザヤ書46章6節、 이사야서 40장 6절입니다. 人は皆草のよう、その境は皆野の花のようだ。 모든 사람은 풀과 같고 그 모든 아름다움은 들판의 꽃과 같다. 私はこの御言葉を読むときに本当にそうだなと思わされています。 저는 이 말씀을 보면서 정말 그렇다고 생각합니다. 私たちこの御言葉のように私たちの命というのはとても儚いものであるかもしれない。 이 말씀과 같이 우리의 생명은 다 무상한 것입니다. またとても脆くそういうものだろうと思います。 그리고 굉장히 약한 것입니다. この私の人生、命がいつ終わるか、それは誰にも分かりません。 내 인생이 언제 끝날지 우리는 아무도 알지 못합니다. 私本人にも分かりません。 나 본인도 알 수 없습니다. 今日かもしれませんし、明日かもしれません。 오늘일 수도 있고 내일일 수도 있습니다. しかし確かに言えることは、それは私の命はいつか終わりがあるんだということです。 그러나 확실히 말할 수 있는 것은 우리의 생명은 언젠가는 끝이 있다는 것입니다. そのような現実の中で私たちの生きていく意味は一体どこにあるというのでしょうか。 이러한 현상 속에서 우리가 살아가는 의미란 과연 어디에 있을까요? 聖書にはこのように明確に語られています。 성경은 이렇게 명확하게 말하고 있습니다. 今日の御言葉です。第2コリント4章18節、 오늘 말씀 18절 말씀입니다. 御言葉を日本語でお読みいたします。私たちは見えるものにではなく見えないものに目を留めます。見えるものは一時的であり、見えないものは永遠に続くからです。 우리가 주목하는 것은 보이는 것들이 아니라 보이지 않는 것들입니다. 보이는 것들은 잠깐이나 보이지 않는 것들은 영원하기 때문입니다. ここで私たちは見えるものにではなく見えないものに目を留めますと言われています。 우리 여기서는 보이는 것들이 아니라 보이지 않는 것들에 주목을 한다고 말하고 있습니다. この見えるものは過ぎ去っていくもの、 보이는 것은 다 지나가는 것입니다. つまり見えるものは一時的なものだということです。 즉 보이는 것은 일시적인 것입니다. 例えばそれは私がこれまでに築き上げてきた財産や名誉、実績であるかもしれません。 내가 이제까지 쌓아온 재산, 명예, 실적 이런 것들은 다 사라져가는 것이죠. またそれ以外でも何か私が自分の心の拠り所としているようなものであるかもしれません。 또한 그런 것들을 우리가 마음에 의지하고 살아가고 있는지도 모르겠습니다. 私が目で見ているものというのは 우리가 눈으로 보고 있는 것은 よくよく考えてみますと 잘 생각해 보면 全部一時的なものであります。 모두가 일시적인 것들입니다. 目で見えるものでいつまでも残り続けるもの、 보이는 것 중에 언제든지 남아 있는 것, 영원한 것, 永遠に続くものは何一つないということです。 영원한 것은 없습니다. 見えるものは財産もそうですけれども、 재산도 그렇지만 보이는 것들은
増えることもあれば減ることもあるわけですよ。 늘어나는 것도 있고 줄어드는 것도 있습니다. つまりその全てが不確かなものだということです。 즉 그 모든 것들은 다 불확실한 것이라는 의미입니다. やがてはなくなったり滅びたりするようなものです。 언젠가는 사라지거나 멸망하는 것이죠. それは私たちの命も同じであるわけです。 우리 생명도 마찬가지입니다. いつかは必ずこの肉体も衰えますよ。 언젠가 우리의 이 육신도 후퇴합니다. 病気があり病気死を迎えることになるわけです。 병이 들고 죽음을 맞이하는 것이죠. 見えるものは全てそういう一時的なものでしかないわけです。 보이는 것은 일시적인 것이 지나지 않습니다. そういった中で神様は私たちに御言葉を通して見えないものを見るという生き方があるんだと私たちに伝えているわけです。 그런 가운데 주님께서는 보이지 않는 것이 있다는 것을 우리에게 알려주십니다. 御言葉に見えないものは永遠に続くからですとあります。 보이지 않는 것들은 영원하기 때문입니다라고 말하고 있습니다. この見えないものは何か私が一生懸命に努力すれば得られるというものではありません。 보이지 않는 것은 내가 노력해서 얻을 수 있는 것이 아닙니다. これは私が求めさえすれば与えられるものであります。 이것은 내가 구할 때 주어지는 것입니다. 私が信じさえするならば誰でも見ることができるものなんです。 내가信じれば 내가 믿으면은 주님으로부터 주어지는 것입니다. 神様はこういう永遠に続くものをイースターの朝を迎えた私一人一人に示してくださっているわけです。 하나님께서는 이 부활절 아침에 우리에게 보이지 않는 것들을 한 사람 한 사람에게 보여주고 계십니다. ではこの見えないもの永遠に続くものとは一体何なんでしょうか。 그렇다면 보이지 않는 것, 영원한 것은 무엇이겠습니까? 御言葉が教えているただ一つの永遠のもの、それは永遠の命であります。 말씀이 오늘 성경 말씀이 우리에게 가르쳐주고 있는 영원한 것은 영원한 생명입니다. 私が肉体の死で終わることがないという命、それこそ神様が私たちに約束してくださっている永遠に続くものであるということです。 하나님께서 우리에게 보여주신 그것은 영원한 생명입니다. 私たちはただ自分の肉体の命のことでいろいろと心配したり悩んだりします。 우리는 우리의 육신으로 인해서 걱정하거나 괴로워하거나 그렇게 합니다. しかし、ただ自分の地上の命にとらわれるという生き方ではなくして、 그러나 우리의 이 세상의 생명에 우리가 갇혀 사는 것이 아니라 むしろ神様が約束してくださっている永遠の命に目を注ぐ、 하나님께서 약속해 주신 영원한 생명에 우리의 마음을 쏟아야 합니다. こういう生き方があるんだということを御言葉が私たちに教えているんです。 그렇게 살아가는 길이 있다는 것을 오늘 말씀은 우리에게 알려주고 있습니다. 御言葉は単に私たちにとっての都合の良い命のことを言ってるんじゃないんですよ。 말씀은 그냥 우리가 듣기 좋게 해주는 그러한 말씀이 아닙니다. この永遠の命には確かなる確固たる根拠があるんですよ。 이 영원한 생명은 확실한 근거를 가지고 있는 것입니다. それはイエス・キリストご自身が十字架の死から復活されたという根拠ですよ。 그것은 예수님께서 십자가의 죽음으로부터 부활하셨다는 확실한 근거가 있는 것입니다. 永遠の命にはイエス・キリストという確かに信じるに値する根拠があるわけです。 영원한 생명이라는 것은 예수님께서 부활하신 확실한 근거를 가지고 있는 말인 것입니다. イエス様は今から2000年前に十字架にかかられて確かに死なれました。 예수님께서는 2000년 전에 십자가 위에서 확실하게 죽으셨습니다. しかし死を打ち破りよみがえってくださって今も生きておられるお方です。 그러나 죽음을 이기시고 부활하셔서 지금도 살아계십니다. ですからこのイエス様を信じるということ、ただこのことが私たちに求められているわけですよ。 그렇기 때문에 예수님을 믿는 것, 주님께서는 이 믿는 것, 믿음 하나만을 우리에게 구하십니다. 私たちがイエス様を信じるということはどういうことか。 그럼 예수님을 믿는다는 것은 어떤 것입니까? それは私たちがこのイエス・キリストの命に目を注いでいくということですよ。 그것은 예수님의 생명에 우리의 눈을 주목하는 것입니다. この世の苦しみ、悲しみ、恐れ、不安ではなくして、 이러한 불안이나 그 슬픔이나 그러한 이러한 것들을 바라보는 것이 아니라 目に見えるそういったものではなくして、 눈에 보이는 그러한 것들이 아니라 このような時だからこそもう一度私たちの視線を 이러한 때이기 때문에
더욱이 우리는 더 한 번 다시 한번 すべて見えないものに目を注いでいくことを主は願っておられるんではないでしょうか。 우리가 다시 한번 보이지 않는 것에 우리의 시선을 집중해야 하기를 주님은 원하시는 것입니다. そしてそれこそが今もこのキリストの命、永遠の命に生きることにつながっていくのです。 그리고 이것이야말로 그리스도의 생명, 영원한 생명과 연결되는 것입니다. そのためにイエス様は十字架の死で終わったんじゃないんですよ。 그렇기 때문에 예수님은 십자가의 죽음으로 끝나신 분이 아니십니다. 3日目によみがえってくださったんです。 3일 만에, 사흘 만에 부활하셨습니다. 今も生きていらっしゃるんです。 지금도 살아계십니다. ハレルヤ。 할렐루야. アメン。イエス様はただみんなが驚くような奇跡を自分がやってやろうとそう思って復活されたんじゃないんですよ。 예수님께서는 사람들을 놀래주기 위해서 기적을 보여주신 것이 아닙니다. イエス様の復活、それは何よりも私たち一人一人のためでありました。 예수님의 부활은 우리 한 사람 한 사람을 위한 부활인 것입니다. 私たちにご自分の命を得させるためにイエス様は十字架の死から復活なされたんです。 우리들 한 사람 한 사람이 영원한 생명을 갖게 하기 위하여 예수님이 스스로 부활하신 것입니다. 神様の御心は私一人一人がイエス・キリストを信じてこの永遠に続く命を得るというところにあるわけです。 하나님이 원하시는 것은 우리가 믿음으로 인하여 영원한 생명을 얻는 것입니다. 愛する皆さん、これまで人生のいろいろなことに悩み、 여러분, 사랑하는 여러분, 인생의 여러 가지 일로 인하여 여러분 고민하셨죠? 苦しんでこられたあなたであったとしてもですよ、 괴로워하셨죠? 그러한 여러분이라 할지라도 今日もしイエス・キリストを信じるならば 오늘 예수님을 믿는다면 誰でもこの永遠に続く命を得ることができるんです。 누구든지 이 영원한 생명을 얻을 수 있는 것입니다. このイエス・キリストに目を注いでいくなら 이 예수님에게 우리가 눈을 쏟는다면 その時あなたも確かに見えないもの、永遠に続くものに目を向けていくことになるんです。 그렇다면 당신은 영원한 것, 그 없어지지 않는 영원한 생명에 여러분의 눈을 주목하게 되는 것입니다. 愛する皆さん、 사랑하는 여러분, 先が見えない不安の中で恐れているでしょうか。 앞이 안 보이고 이러한 불안 속에서 두려워하지 않습니까? この先日本はどうなっていくのか、 이 앞으로 일본은 이제 어떻게 되는 걸까? この世界はどのようになっていくのか、 이 세상은 앞으로 어떻게 되는 걸까? コロナのために自らも命が危ういという状況にあるかもしれない。 코로나로 인해서 그 생명의 위험을 겪게 될 수도 있을 것입니다. 経済危機にさらされています。 경제적인 위기도 닥쳐올지 모르겠습니다. なぜ神様はこのような苦しみを私に与えられているのか理解できないでいるかもしれません。 왜 하나님께서는 이런 고통을 주셨을까 이해가 안 될 수도 있을 것입니다. なぜ神様はこのような苦しみを苦難を許されているんでしょうか。 왜 하나님은 이러한 고난을 허락하셨을까요? 私もそのような悩み、そのような苦しみを数年にわたって経験し続けてきました。 저도 그러한 고통과 고민을 몇 년 동안 걸쳐서 마음에 치고 살아왔습니다. 神様、なぜ私の愛する娘をこのような形で天に突然召されるんですか。 하나님, 왜 내가 이렇게 사랑하는 내 딸을 어느 날 갑자기 하나님이 천국으로 데려가셨습니까? しかし愛する皆さん、 그러나 사랑하는 여러분, 神様を信じているからといって全てのことを私たちが理解できるわけではないんです。 하나님을 믿는다고 해서 모든 일을 이해할 수 있는 것은 아닙니다. 私は娘の死を通してその娘の死がなぜ神様に何度となく問いかけてきました。 저는 제 딸의 죽음을 통해서 하나님과 몇 번이고 이러한 하나님께 따졌습니다. いろいろと自分なりに自分の納得できるような形で解釈することはできるかもしれない。 내가 납득할 수 있는 해석을 나 스스로 얻을 수도 있겠지요. しかし神様の御心を完全に私が理解することはできないんですよ。 그러나 하나님의 마음을 내가 완전하게 이해할 수는 없는 것입니다. いつ理解することができるでしょうか。 언제 우리는 이해할 수 있을까요? それは私が天国に行ったらですよ。 그건 내가 천국에 갔을 때이겠죠. ですから私はいつか天国にいた時にイエス様に聞きたいんです。 그래서 저는 언젠가 제가 천국에 갔을 때 예수님에게 물어보고 싶습니다. イエス様、なぜあの時に愛する私の娘を天に召されたんですかって。 하나님, 왜 내 사랑하는 딸이 천국에 먼저 갔습니까? 라고 물어보고 싶습니다. その時完全に神様の抱いておられた計画の真髄を理解することができるようになるでしょう。 그때야 하나님이 가고 계시는 모든 섭리를 이해할 수 있겠지요. 今はじゃあ全く理解できないんでしょうか。 그렇다면은 제가 지금 완전히 이해하지 못하고 있는 상황일까요? そうじゃないですよ。 그렇지는 않습니다.
完全に理解できないとしても 완전하게 이해는 못하지만 主の心は私は知ることができます。 주님의 마음은 제가 알고 있습니다. 神様の愛というものは 하나님의 사랑이란 私たちの理解をはるかに超えて 내 大きいんですよ。 우리의 이해를 훨씬 넘어서 너무나 위대한 것입니다. 私は娘を亡くした時に 제가 우리 딸을 잃었을 때 神様から見捨てられたと思ったんです。 저는 하나님이 나를 버렸다고 생각했습니다. 神様から呪われたと思ったんです。 하나님이 저주를 받았다고 생각했습니다. 何年も苦しいところを通りました。 몇 년이고 어려운 길을 걸어갔습니다. しかしある時 그러나 어느 날 アメリカで受けた安息年の宣教師牧師のための癒し回復のプログラムを受けました。 미국에서 선교사를 위한 그 회복 세미나가 있었습니다. そのセミナーを通して 그 세미나를 통해서 私はイエス・キリストの十字架をもう一度目の当たりにしたんです。 저는 예수님의 십자가를 다시 한번 이해할 수 있었습니다. イエス・キリストが十字架で苦しまれた時 예수님께서 십자가 위에서 고통을 당하셨을 때 私もその苦しみの中にあったのを見せていただいたんです。 나도 그 안에서 같이 고통당했다는 것을 하나님께서 보여주셨습니다. 私が娘を亡くした時にあまりにも悲しくて苦しくて辛い思いをしていたその死のただ中で 제가 딸을 잃고 너무나 슬프고 괴롭고 힘든 그 순간 속에서 神様はおられなかったんじゃないんですよ。 하나님이 안 계셨던 것이 아닙니다. イエス様はその痛みの中で共に泣いてくださっていたことを教えてくださったんです。 주님은 그 아픔 속에서 그 슬픔 속에서 같이 슬퍼해 주셨다는 것을 저에게 가르쳐 주셨습니다. しかし愛する皆さん、 그러나 사랑하는 여러분, 神様が抱いておられる甚大なご計画を私は 100% 理解することはできないかもしれない。 하나님께서 갖고 계신 그 큰 계획을 우리는 다 이해할 수는 없겠지요. しかし今私たちが直面しているこの出来事、この状況を通しても 그러나 우리가 직면하고 있는 이 상황 속에서 主を信じるということがどういうことであるのかを教えようとしておられる永遠に続く主の愛に目を向けていく私お互いにありたいと願います。 주님을 믿는 것이 어떤 것인지 영원한 생명을 위해서 주기 위해서 우리에게 그러한 길을 가르쳐 주시는 주님의 뜻을 알기 원합니다. 娘が亡くなって1年頃経った頃ですね。 우리 딸이 천국에 간 뒤에 1년쯤 후의 일입니다. 私の家内が、娘がちゃんと毎日 QT してたかどうかをチェックしたそうなんですね。 제 아내가 우리 딸이 매일 그 큐티를 했는지 체크를 했다고 합니다. その時に開かれたある箇所を家内が見つけて泣きながら私に見せてくれたのがこちらなんです。 우리 아내가 우리 딸이 썼던 큐티 노트책을 보면서 하나를 발견하고 눈물로 그걸 읽고 저에게 보여줬습니다. 예수님이 좋아요. その中で質問されている質問にこのような質問がありました。 예수님이 좋아요. 또 이 큐티の本の中で質問が一つありました. 질문이 있었습니다.質問. あなたは死んだ後にどうなると思いますかという質問に対して 당신은 죽은 후에 어떻게 된다고 생각합니까? 하는 질문이 있었습니다. 娘は天国に行って天使と共に永遠に生きると書いていたんですね。 우리 딸은 천국에 가서 천사와 같이 영원히 살겠습니다라고 썼습니다. 娘は永遠の命の確信を持っていたんだということをこの時改めてよく私は理解することができました。 제 딸은 영원한 생명에 대한 확신을 갖고 있었다는 것을 이것을 보면서 알 수 있었습니다. これこそが彼女の信仰告白そのものであるということを私たちは気づかされたんです。 이것이야말로 제 딸의 신앙 고백 그 자체라고 저는 생각했습니다. この確信が今日主の復活を喜び祝う皆さんお一人お一人の上に与えられることを主の皆によって祝福いたします。 이 확신이 부활절을 위하여 기념하여 예배드리는 여러분 위에 이 확신이 함께하기를 축원합니다. お祈りをいたします。 기도하겠습니다. 恵み深い天の父なる神様、 은혜가 풍성하신 하나님 아버지, 死を打ち破り 죽음을 이기시고 よみがえってくださった主イエスキリストを賛美いたします。 부활하신 예수님을 찬양합니다. すべてのことを理解することができない状況の中でも 모든 것을 이해할 수 없는 상황 속에서도 最後まで主を見上げ
마지막까지 주님을 높여드리고 主を信頼するものとならせてください。 주님을 신뢰하는 자가 되게 하여 주시옵소서. 復活の主イエス・キリストの皆によってお祈りをいたします。 부활의 주이신 예수 그리스도의 이름으로 기도하였사옵나이다. アーメン。 아멘. 다 같이 일어나서 봉헌 찬송 드리겠습니다. 도모니 닷대 산비시마스. 벤요군이 오라즈 노력군이 오라즈 다시 노래인이 오때 벤요군이 오라즈 노력군이 오라즈 다시 노래인이 오때 아나타 노래인이 오때 모이나 우야마와 이쿠쿠사레 아나타 노래인이 오때 미야와 닿대 나오사레루 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라. 주님 감사합니다. 主を感謝をいたします。 이 부활의 기쁨을 우리에게 주셔서 감사합니다. この復活の喜びを私に与えてくださり感謝をいたします。 이 소망을 주셔서 감사합니다. 希望を与えてくださり感謝いたします。 우리는 부활을 향하여 살아갑니다. 私は復活に向けて歩んでいきます。 우리는 죽어도 살 것이요 私は死んでも生き返り 우리는 영원히 살 것이요 永遠に生きるものであり 우리는 하나님과 함께 할 것입니다. 私は神様と共にあるものです。 주님께 감사를 드리고 主に感謝を捧げ 또 예물을 드립니다. 献金をお捧げいたします。 드린 손길을 축복하옵소서. 捧げられたお一人お一人を祝福してください。 우리에게 필요한 모든 것들을 채워 주시옵소서. 私のすべての必要を満たしてください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは主イエスキリストの尊い恵みと 하나님의 사랑과 父なる神の大いなる愛と 성령의 인도하심이 聖霊なる導きが 부활의 기쁨을 누리며 復活の喜びを味わいつつ 보이지 않는 것을 바라보며 見えない目に見えないものを見つめつつ 살아가는 사랑하는 성도님 한 분 한 분 머리 위에 歩んでいく信徒お一人お一人の上に 이제로부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。 주와 이만 있기 때오라레 화가 우치니 오라레루 수고
以上をもちまして今日のオンラインを通して捧げられる礼拝を終わりたいと思います。この1週間復活の死を見上げながら復活の命に預かりつつ歩んでいく皆さんお一人お一人のことを主の御霊によって祝福いたします。ありがとうございました。